안녕하세요. 모동순 마이디자인의 여정을 기록하는 여정입니다. 오늘 들고 온 의상은 바로 스텔라이브X쿠크다스 콜라보 그립 버전님의 타비님 의상입니다. 이번 의상은 소매가 긴 편이라 디자인에 따라 선택하실 수 있게 코트 버전과 튤립 버전 두 가지로 준비해봤어요. 편하신 버전을 입어주세요. 예쁘게 봐주시고 즐겁게 감상해주세요. 다음에는 더 완성도 있는 영상으로 찾아올게요. 그러면 함께 보러 가보실까요?